오늘은 3일차입니다. 오늘은 헬로키티 전시회 가고 3일차 아키하바라 가고 고엔지 가고 메구로강 일루미네이션을 볼 겁니다. 이제 출발을 한번 해보겠습니다. 렛츠고 놀이. 우리는 긴자라인 우리가 지금 긴자 라인 타러 가고 있는데요. 네. 오, 어깨가 와. 어깨가 부딪히면 날아가겠어. 한국까지. 근데 어깨가 넓으니까 확실히 뭔가 얼굴이 작아 보이는 느낌? 뭔가 추운 초겨울 아니면 완전 늦가을 같은 느낌이야. 한국은 지금 짱 춥고 막 눈 오고 난린데. 그니까. 아, 오늘 패션이 마음에 드나? 긴자선에서 봅시다. Is arriving at track 1. Please wait in. 보여주세요. 다음 열차는 몇 분 정도 뒤에 와요? 電車とホームの間に 18분, 2분 뒤에 오면? 지하철 탔는데 지하철이 예뻐요. 되게 예뻐요. 리뉴얼 했대요. 좋네. 우리 드디어 한이 맺힌 아이스크림 먹으러 왔어. 드디어 그 공항에서 먹으려 했던 아이스크림. 근데 돈이 잘 찍어줘. 드럽게 안 들어가가지고 뭔가 넣고요. 무슨 와. 맛을 드실 거죠? 초코 맛이요. 여긴 우리가 그때 지폐를 넣어서 안 드셨나? 그럴 수도 있지 않을까? 자, 저는 이걸 먹을 거예요. 나왔다. 조금만 왔지. 뭐야, 개 조그마하네? 예. 저는 민초를 먹었습니다. 민초 드실 거래요. 자, 민초걸. 감동까지. 네, 여기입니다. 우와, 이뻐. 귀여워. 세븐틴 아이스래. 우리 먹어보자. 아이스크림. 아이스크림 먹어볼게. 맛있다. 조명. 조명 예쁘다. 조명 괜찮네. 셀렉션? 그래? 셀렉션이면 고급스러운 맛이 아니야? 맛있는 셀렉션 맛. 맛있어요. 민초. 진하다 되게. 잘 먹겠습니다. 맛있다. 우리 나왔습니다. 여기가 어디? 여기는 우에노역이고 우에노역. 이제 걸어서 한 14분 정도 걸려서 그 박물관에 도착해야죠. 맞습니다. 우리가 국립박물관에 갈 거예요. 어디 누구 혀지? 우설? 웃어. 근데 우리 여기 지금 박물관 가기 전에 밥을 먹어야겠어. 골목이 진짜 일본 느낌이다. 저희는 스시를 먹으러 왔어요. 레몬사와 아니고 미즈. 미즈. 저기는 채효. 스시 빨리 나와. 에피타이저로 이 친구가 나왔습니다. 먹어볼까요? 이라키마스. 이타다키마스. 짱 크다.
영상을 찍었으면 절대 못 썼을 것 같은데. 약간 닭고기만큼 살이 두툼해. 오크라도 있어요. 담궈서 먹어요. 되게 그냥 고추튀김 같아요. 네, 사시미가 드디어 5만 년 만에 나왔습니다. 이거부터 넣어서 꽃도 드세요. 저도 한번. 국도 잡고. 오이시? 오이. 오이시. 맛있다. 얘도 이거랑 먹으면 되나? 와, 이거 맛있다. 기름기가 장난 아니야. 얘는 기름기가 자글자글. 자, 먹어보겠습니다. 와, 진짜 맛있다. 여기까지 할게. 좋아. 아니 때깔이 미쳤어. 진짜 미쳤는데? 아니 이 친구 진짜 묵은지인 줄 알았어. 먹은지 먹었나? 묵은지 뭐 봤나? 저 계란초밥 먼저 먹을게요. 네, 계란초밥부터 드신다는. 이거 먹는 거 찍고 싶어. 맨날 먹고 있어요. 이것은 피로회복제다요. 좋아 좋아. 으아 추워요. 바람이 불어요. 너무 좋아요. 제요 안녕하세요. 잠깐만요. 우리 안녕. 밥 먹고 나와서 지금 추워요. 밥 먹고 나서 짱 추워요. 밥 먹고 또 근데 이거 한국 날씨로 생각하면 되게 따뜻한데 되게 한국 날씨랑 따뜻한데. 일본 날씨 생각하면 너무 춥고요. 지금 우리는 헬로키티 보러 가요. 헬로키티 보러 갈게요. 이따 보자. 우에노 공원입니다. 우에노 공원까지 오히려 좋아. 여기가 우에노 동물원. 여기도 진짜 유명해. 동물원이었구나. 조그만하다. 맛있겠다. 랩을 하시네. 와, 야, 금목걸이 걸어드리자. 너무 잘하시는데? 우와, 뭐가 있어. 해가 다시 뜨니까 너무 예쁘다, 오늘 날씨. 그니까 비가 안 와서 다행인 것 같아. 이따 6시쯤엔 좀 위험하긴 한데, 그 전날 아주 그냥 야무지게 즐기자고. 와, 예쁘다. 어떡해, 너무 예쁘다. 응. 여기로 가면 안 됩니다. 하이. 여기는 처음 와보네. 여기서 쫙쫙쫙 하면 나와. 오, 좋아요. 이제 헬로키티 전시에 도착할 거야. 1枚で、はい、大丈夫です。 ありがとうね。예. 우와, 헬로키티 전국이잖아요. 오, 저기 공연한다. 좋은데? 와, 헬로키티 전국이에요. 헬로키티 전국이에요. MD가 남아있는 게 있기는 한겨? 또 공연하나 보다.
겨우 들어왔어요. 바우처가 갑자기 안 열려가지고요. 우와. 돌아간다. 약간 최초의 헬로키티 이런 건가? 우와. 신기해. 우와 우와 우와. 하루키티짱 데스. 이거 예쁘다. 진짜 예쁜데? 이거 진짜 예뻐. 이런 느낌의 인형을 팔면 사고 싶다. 응. 쟤는 진짜 예쁘다. 뭐야 이게? 징그러워요. 아니 약간 무서워. 아 근데 진짜 귀엽다. 근데 이거 좀 갖고 싶다 이거. 그니까 이거 싶어. 예쁘네. 진짜 예쁘다. 아 근데 이건 진짜 개 웃음벨이다. 아니 이제 파르페 먹을 거예요. 여기 이 아주 귀여운 헬로키티 파르페 트럭에 대기를 하고 있습니다. 한번 구매해볼게요. 교동아 너 귀척 쩐다. 맨 오른쪽에 귀척 쩐다. 귀척 쩐다. 교동아 너 귀척 쩐다. クレープの一番とこれキリンよければこちらお使いください。 아리가또 고자이마시타. 아, 귀여워. 귀여워. 우리 이 정도면 캡처해서 쓰자. 냄새 완전 좋아. 야 너무 맛있겠다. 한번 크레페를 먹어볼까요? 좋아요. 이 흐리고 추운 날 크레페 먹방을 한번 해보겠습니다. 방금 나와서 되게 따뜻해. 맞아. 근데 어떻게 먹어야 돼? 먹고서 먹어야 되나? 야 진짜 충격적으로 맛없는데? 진짜로? 아니 그 헬로키티? 그래서 맛은 있다. 충전 완료. 충전 완료. 킹 받는 사진도 찍고 이제 진짜로 아키하바라에 갈 거예요. 오 멋있는디? 해가 지니까 좀 더 멋있어지는 것 같아. 이제 진짜 머시기로 가보자. 아키하바라 가자. 미안하라. 렛츠고. 찍으면 됩니까? 나중에 응. 컵 버리고 비겁할 수도 있어. 아 진짜로? 아키하바라 도착구. 몇 번? 3番線ドアが閉まります。ご注意ください。 나 저렇게 뭔가 지나가는 거 뭔가 느낌 있는 것 같아. 아 글씨? 어. 약간 미래도시 같아. 약간. 너무 좋지 진짜. 얘들아 너네 왜 거기 있어? 얘들아 왜 여기 있어? 마크 아니 나 이거 보고 알았잖아. 와 진짜 소름이다. 이거 하는데 너 우리 마크랑 좀 닮았네. 진짜 이 마크가 있어. 형 머리 원래 너무 일본 여행 작전명 리코를 찾아라. 진짜 잘 쳐다봐야지. 절대 없을 듯. 그래 돼.
아 귀여워. 자 우리 뽑기도 좀 해보고. 이게 뭐야 왜? 야 너 왜 그래? 뎁스야 진정해서. 왜 이래? 다시 구경해봅시다. 잠깐만. 이거 아니야. 이거 내 거야. 잠깐만. 이 여자가 이거 내 거야. 지가. 개웃겨. 요걸 뽑는 와 이거 신이 진짜 넉갈인데? 돈을 꺼내고 있어요. 진짜 많이 왔거든요. 이야 돈을 거의 5만 아니 5천엔 환전했다 했었나? 3,000원. 하하. 동전. 나 연 뽑아볼게요. 네. 일단 하나 나왔고요. 이거 지금 안 볼 거예요. 일단 숙소 가서 볼 거고. 아 진짜로? 아야 나와줄래? 여기는 아키하바라. 우리는 가차를 열심히 먹고 아주 그냥 탕진을 하고 내가 목표했던 금액을 다 탕진을 했고요. 오. 우리 스키야키 먹으러 왔어요. 한번 올려볼까 이렇게? 해서 너 풀어가지고 먹으면 돼요. 우리 스키야키 아주 야무지게 먹어보겠어. 맛있겠다. 와 이걸 다 먹었어요. 약간 좀 남긴 했지만 후식은 하겐다즈랍니다. 얌미하고 스키야키 먹고 나왔지롱. 이제 아키하바라를 떠나서 어디로 가냐 우리? 메구로강? 네. 메구로강에 일루미네이션 보러 갈 거예요. 메구로강에 갑니다. 약간 무슨 이런 상점? 할인마트? 느낌이네요. 따뜻하게 입겠다 이번에. 내일은 오늘보다는 조금 따뜻하더라고 얘. 다행이다. 오늘은 비도 조금 오려고 했었고 날씨가 전체적으로 좀 사무이했다네. 레알. 이제 메구로 가야지. 저기 보이는 캐릭터 분석을 했거든요. 일단은 메인 남주 저 보라색, 맨 왼쪽 서브 남주, 맨 오른쪽은 여주를 사랑하진 않지만 인기 많은 남자. 두 번째는 여주 안 사랑하는 척하면서 사실 제일 사랑하는 시크 캐릭터로 분석을 했습니다. 정확하죠? 3番線に 맥으로 도착. 오늘은 이번에는 웨스트 이스트 나가는데. 웨스트 이스트? 예. 웨스트 엑시트. 웨스트 이스트는 서쪽 동쪽으로 나가. 시즈 많이 힘듦. 핑 들어버리겠지. 내일 좀 따뜻하게 입어야겠다. 아니 어제는 진짜 그렇게 덥지만은 오늘 이렇게 추워 죽긴데. 갑자기 이렇게 또 이렇게 표정 바꾸듯이 이렇게 막 바꾸면은 이게 그니까. 옷을 입기 힘들다니까요. 되게 얼굴 잘 나오는데. 맥으로강 갑시다. 어제는 그렇게 덥잖아. 오늘 왜 이렇게 추워? 그러니까 어젠 진짜 날씨 좋았는데 갑자기 큐니 사는 여기 거리 느낌 좋다. 저희 갑자기 동키호테 왔습니다, 사람들. 이거 내가 말한 거야. 멜티키스 이거 사가라고. 메르티 키스 프루티. 내가 찾는 거는 먹을 게 아닌데. 내가 찾는 건 먹을 게 아닌데. 내가 찾는 건 먹을 게 아닌데. 아, 핫팩 좀 탐나는데? 이거 지금 좀 하나 사갈까? 근데 하나를 안 팔잖아. 이거 뭐니?
뭔지 모르겠지만 이거 하나 먹어야겠다. 아니 먹을 거 사러 온 거 아닌데 언행불일치하기. 찢어 먹는 거구나. 먹지마 대신. 롤. 모양. 레몬 바나나? 이건 좀 사고 싶지 않아. 아니 팩을 사라고 싫어. 동키 끝! 동키 가가지고 드디어 말만 하던 터프 키위 젤리를 샀습니다. 저는 얘 샀어요. 쉬다고 하는 얘. 우메토라. 이거를 먹어보겠습니다. 너 먹을 거니? 지금 먹을 겁니다. 오! 이거 후기. 후기 알려줄게요. 너무 궁금한데? 먹고 저도 하나 뺏어 먹을 거예요. 당근이죠. 마루 가죽이야. 잠깐 나 너무 튀겨 먹었어. 잠깐만. 괜찮겠냐고 물어봤는데 she's 괜찮다고 말했었다고. 저 맡아봐도 돼요? 아니 이거 그 먹는 거 맞아? 너무 충격적인데? 아 근데 딱 절여진 엄청 시큼하게 절여진 냄새. 아니 나 피클 냄새나 피클. 아니 이거 나 그 새콤달콤 같은 걸로 생각했거든. 아이 이 여자가 너무 쉽게 생각했는데. 잠깐만. 먹어보자. 일단 하나씩 하나 둘 셋 해서 먹어볼까 우리? 좋아. 이친이 산으로 할까? 와 씨. 한 입에? 저한테 왜 큰 거 주셨어요? 똑같아요. 아니 왜 이렇게 큰 거 주셨냐고요? 똑같다고요. 한 입에? 알았어. 아, 네. 아. 있지. 아니 깨물어 보면 안 돼? 아, 깨물어보자. 어. 있지, 니, 사. 잠깐만. 그러니까 화면 전환 좀 할게요. 나 지금 이거 씹는 것도 기적이라고 생각하거든. 다 먹었어, 그래서. 전 못 먹겠어요. 저는 씨가 씨 있어요, 위에 씨. 아, 그거 왜 보여주냐고. 잠깐 화면 조정이 있었고요. 예. 심각한 맛으로 인해 충격을 감출 수 없는 상태였기 때문에 강아지 오줌 맛이 나서 강아지 이상한 소리 안 해. 이걸로 한번 입을 정화해볼게. 잠깐 이거 들어주시겠어요? 저 지도라고 하는데. 그렇게 가리면 카메라를 가리잖아요. 개웃기네. 제가 알아서 찾아갈게요. 편하게 드세요. 새우 한번 먹여줄게요. 맛있다. 근데 너가 좋아하는 하두구미는 하두구미 별로 안 좋아하나? 맛있다. 맛은 괜찮네. 마루 중성화를 자꾸 찾아대는 저 여자 때문에 미쳐버리겠습니다. 아까 먹은 그 우메 머시기가 강아지 오줌 맛이 난다면서. 마루 메그로강 일루미네이션 보러 왔는데 일루미네이션은 없고 그냥 일렁거리는 찬란 있는 강만 있었다는 그런 썰입니다. 보실라우.
한국 도착했어요. 저희 한국입니다. 한국입니다. 이거도 도착했어요. 시리즈 가는 길. 근데 왜 이렇게 한국 같냐고 여기. 그냥 한국 그 자체. 여기 여기로 가볼까? 하이 하이. 근데 이게 벚꽃나무라서 봄 되면은 완전 만개. 1000개. 어떻게 하는 거야? 예쁘니까. 저희는 일루미네이션을 포기하고 돌아가기로 했어요. 안 하는 것 같아요. 괜찮아요. 이제 집 들어가서 짐 정리하고 용. 내일 가와고에 가야 돼가지고 정리를 좀 해야 됩니다. 맞아, 내일 이제 짐 빼야 돼가지고. 여기 약간 아삭아삭. 싸. 내일 가면 뭔 얘기인지 알 거야. 오케이. 오늘도 고생이. 고생 빈수고핑 완전 고생 핑핑핑. 이만호도쿄 긴자 호텔 우리의 호텔입니다. 마지막 위에 외국인들이 바를 즐기고 있거든요. 우리 저기 바 즐기기로 했는데 즐기려 했는데 못할 것 같아. 다다이마. 이제 진짜 꼬질꼬질하다. 안녕. 이게 여행의 실체예요. 여행이지. 여행의 실내 체육관. 까먹으신 거 아니죠? 우리는 들어갑니다. 3일차의 저녁이 지고 있습니다. 이제 잘 거고요. 내일은 일어나서 짐을 빼야 되기 때문에 오늘 아주 꿀잠을 잘 겁니다. 안녕히 계시와요. 안녕. 채야 너 나와도 돼? 엘자다리 하는 김채요. 안녕. 프라이버시 보호.